มาใด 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 มาเด้อ มาเด้อ มาใด มาเด้อ มื้อนี้สินึ่งผักนึ่งเห็ดสู่กินจ้า บรรยากาศหน้าหนาวจั่งซี้ เห็ดนางฟ้าออกหลายเด้อจ้า ผักกะงามงามพี่น้อง มื้อนี้สิเฮ็ดอิหยังสู่กินว่าติ มื้อนี้นำเสนอเมนูแบบเผ็ดจัดจ้านเด้อจ้า มื้อนี้บักถั่วพู บักกระเจี๊ยบของเฮาเนาะค่ะเนาะ ไม้ฝรั่งค่ะพี่น้องค่ะ แล้วก็สิมีผักปังนำค่ะ ยอดงามงามอวบอวบ ซื้อมากำละ 10 บาท บักหลายหนึ่งค่ะ มื้อนี้กะสินึ่งเบิดซุอย่างเลยจ้า มื้อนี้ แล้วเฮากะสิมาเฮ็ดป่นเห็ด ป่นเห็ดเข็มเนาะจ้า หรือว่าน้ำพริกเห็ดเข็มทองนั่นเองค่ะ ก่อนอื่นเฮาก็สิเอาเห็ดของเฮาไปล้างทำความสะอาดให้เรียบร้อยเนาะค่ะ ส่วนผักที่เฮานึ่งก็สุกเรียบร้อยแล้ว เฮาก็สิไปขั่วบักพริกกับบักเขือเทศเนาะค่ะ แล้วก็สิมีหอมแดงกระเทียมนำจ้า เอาไปขั่วนำกัน ขั่วให้มันสุกให้มันหอมเนาะจ้า มื้อนี้สิเฮ็ดสองเมนูพร้อมกันเด้อจ้า สิเฮ็ดแจ่วบักเล่นหรือว่าแจ่วบักเขือส้มนำค่ะ แล้วก็สิป่นเห็ดเข็มนำ ก่อนอื่นล้างมาเรียบร้อยแล้ว เฮาก็สิมานั่งฉีก ฉีก ฉีก ฉีกเห็ดให้เป็นชิ้นไผชิ้นมันเนาะค่ะ แล้วเฮาก็สิใส่รสดีลงไปจักหน่อย ใส่น้ำจักหน่อย แล้วเฮาก็สิเอาไปตั้งเตาแก๊สอบปิดฝาไว้จักคราวหนึ่งค่ะ บ่ต้องใส่น้ำหลายเด้อ เพราะว่าน้ำเห็ดก็สิออกมาแล้วมันสิพอดีจ้า แล้วเฮาก็สิตำบักพริกเลยเนาะจ้า บักพริกที่เฮาขั่วนั่นล่ะจ้า โยนลงครกเลยจ้า เฮาแบ่งเอาเด้อจ้า เพราะว่าอันนี้สิป่นเห็ดก่อน แล้วเฮาก็สิแบ่งไว้ตำแจ่วบักเขือเล่นนำจ้า แล้วก็สิมีไก่ทอดนำเนาะ มื้อนี้ได้ไก่ทอดขาบักใหญ่หนึ่งค่ะ ขาไก่ผู้โจรทอด เฮ้ย มาเด้อค่ะพี่น้องค่ะ มากินข้าวแลงนำกันค่ะ จะข้าวเที่ยงข้าวแลงดอก แต่ละมื้อแต่ละเดย์มากินข้าวมื้อละเทื่อสองเทื่อค่ะ บ่ได้อันพิถีพิถันกับการกินข้าวดอก หิวยามใดแล้วก็เฮ็ดยามนั้น ตามอารมณ์ค่ะ เป็นจั่งใดหม้อเฮาน่ะ ขั่วไปขั่วมาละดำปื้อๆ แล้วเฮากะ อันนี้เฮาแบ่งไว้เฮ็ดแจ่วบักเขือส้มเนาะค่ะ เฮากะสิปรุงรสด้วย เฮาใส่รสดีลงไปจักหน่อย แล้วก็ผงนัวค่ะ ผงวิเศษ แล้วก็สิมีอันน้ำปลาค่ะ แล้วเฮากะสิใส่อันข้าวคั่วเนาะค่ะพี่น้อง ข้าวคั่วถ้าบ่ใส่บ่ได้ค่ะ มันบ่แซ่บเนาะ เฮาต้องใส่ออกแนวไปทางซุปแหน่จักหน่อยค่ะพี่น้อง แต่ว่าแซ่บเด้ ลองเฮ็ดเบิ่งเด้อ เข้ากัน เข้ากัน กินกับนึ่งผักน่ะ แซ่บ แซ่บ แล้วเฮาก็ตำโคเลไปโคเลมา ตำยวก ยวกไปยวกมาให้เข้าเครื่องเนาะค่ะ แล้วเฮาก็สิตามด้วยน้ำบักนาวจักหน่อย แล้วก็โคเล โคเลจักหน่อย ผักที่เฮาซอยไว้ก็สิเป็นต้นหอมผักชีค่ะ ใส่ลงไปค่ะ แล้วก็โคเลไปโคเลมาให้เข้ากันนะคะ แล้วก็ตามด้วยน้ำปลาแดกอันแซ่บนัวของเฮาลงไปค่ะ แล้วก็คนไปคนมาเนาะ